오늘은 파이어플레이스에 불을 붙이는 것에 대해서 조금 얘기를 해보려고 합니다. 그게 뭐 굉장히 특별하냐, 그게 뭐 새로운 정보냐라고 얘기하시는 분들도 있겠지만, 저는 조금 새롭게 배운 부분이 있어서 오늘은 그 탑 다운 파이어에 대해서 좀 얘기를 해보려고 하는데, 우리가 보통 티피컬하게 알고 있는 방법은 나무가 있으면 아래에서 불을 붙여서 이렇게 불이 위로 번지게 하는 그런 게 굉장히 티피컬 하잖아요. 근데 오늘 말씀드릴 것은 위에 불을 붙여서 아래로 자연스럽게 번지게 하는 방법을 좀 얘기를 해보려고 하는데, 첫째 장점은 연기가 나질 않습니다. 두 번째 장점은 불도 좀 오래 타고, 그래서 그거에 대해서 좀 얘기를 해보려고요. 저희가 이사 온 지 얼마 안 돼서 파이어플레이스에 불을 붙였는데, 제가 알고 있던 방법대로 아래에서부터 위로 불을 지피니까 온 집안에 연기가 가득 찼어요. 그러니까 걱정이 많이 되더라고요. 이게 굴뚝이 막힌 거는 아닌지, 또 뭐 다르게 잘못된 건 아닌지, 또 침리 파이어가 뭐 많다고 하니까 걱정이 됐는데, 지금 굴뚝도 한번 뭐 보고 하니까 별 문제는 없는 것 같아서 리서치를 해보니까 탑 다운이라는 그런 방법이 있더라고요. 방법은 뭐 간단합니다. 그 두꺼운 나무가, 큰 나무들이 아래로 가고 위로 이제 조금 자그만 나무들을 어슷하게 쌓게 되는 거죠. 그 다음에 맨 위에는 제가 말씀드렸던 그 킨들링이란 거, 다른 뭐 비디오 제가 했으니까 거기 보시고요. 킨들링 같은 그 불쏘시개, 한국말로는 그런 걸 놓고 위에 신문지만 놓는 걸로 해서 전혀 연기 없이 굉장히 이펙티브하게 불을 붙이는 방법을 오늘 한번 해보도록 하겠습니다. 불을 오늘 전격적으로 붙이기 전에 몇 가지 한번 보죠. 뭐 파이어플레이스 사용하는 데 있어서 몇 가지 좀 나눠볼 텐데, 뭐 다 알고 계시죠? 이 듀라 플레임이라는 이 물건은, 이거는 그 나무 톱밥을 컴팩트해서 만든 건데 한 3시간에서 4시간 정도 탄다는 걸로 알고 있거든요. 그래서 이건 뭐 그냥 올려놓으시고 불을 붙이면 되는 거고, 그죠? 그 다음에 이거는 뭐 파이어플레이스 쓰는 데 있어서 이렇게 긴 매치인데, 있어도 되고 없어도 되지만 굉장히 뭐 저는 유용하게 쓰고 있어요. 그래서 어떤 분이 주셔서 쓰는데, 만약에 사서 쓰라고 하면 쓰지는 않을 것 같아요. 근데 이제 뭐 있으니까 쓰는데 굉장히 잘 쓰고 있습니다. 이거는 제가 좀 추천하는 건데, 스트라이크 오브 파이어라는 건데, 이 박스 안에 48개, 48개의 이런 조그만 블락들이 들어있어요. 근데 이게 한 뭐 10분 정도 탄다고 해요. 근데 10분까지는 잘 모르겠고, 제가 이게 굉장히 유용하게 쓰고 있습니다. 그래서 처음에 그 불 피우는데 잘 사용할 수 있을 텐데, 오늘 뭐 말씀드린 탑 다운 파이어에서는 뭐 이것도 사실은 필요하지는 않아요. 불을 지펴 보도록 하겠습니다. 아까 잠시 설명드렸던 대로 굉장히 간단해요. 일단은 두꺼운 나무를 아래 쌓으시고 그 위에 점점점 작은 가지들을 쌓아가시는 방법이거든요. 그래서 일단은 이렇게 두꺼운 나무를 한번 넣어보죠. 놓고 이런 식으로 놓고, 그 다음에 위에 조금 더 이제 작은 나무들을 쌓게 됩니다. 이런 식으로 쌓고요. 하나 더 놔볼고요. 이런 식으로 놓고, 일단 이렇게 쌓으신 다음에 위에 저희 말씀드렸죠, 킨들링 저희가 만들었어요. 킨들링 만드는 방법은 제가 다른 비디오에서 말씀을 드렸고, 그래서 킨들링을 이렇게 좀 쌓습니다. 킨들링을 그리고 이 파이어 스타터를 써도 좋고 안 써도 좋은데, 뭐 하나 넣어보죠. 파이어 스타터 넣고, 어디 보자. 킨들링을 한 몇 개 더 넣어보죠. 몇 개 더 넣고요. 그 다음에 신문을 한 2개 정도, 2장 정도 뭉쳐서 놓으시면 돼요. 이렇게 뭉치셔서 하나 정도 놓고, 또 하나
원하시면 이렇게 뭉치셔서 이렇게 놓으시면 될 것 같아요. 그러면 다예요. 그러면 이제 불 비치는데 필요한 모든 게 다 끝났고요. 일단 침리 뚜껑을 열어보죠. 뚜껑을 열었고요. 그 다음에 불을 붙여보도록 하겠습니다. 굴뚝 안에가 상당히 차갑거든요. 다른 그 커먼한 이유가 굴뚝 안이 차기 때문에 연기가 아래로 이렇게 다시 나오는 그게 있는데, 보시다시피 탑다운 파이어를 하실 경우에는 신문지가 벌써 타면서 불꽃이 이제 위로 가게 되거든요. 이 열기가 이제 위로 빠지기 때문에 그만큼의 그 연기가 덜 나는 거죠. 네. 지금 보시다시피 연기는 전혀 밖으로 나오지는 않고요. 지금 굴뚝으로 지금 다 빠지고 있는 상황이기 때문에 한번 불을 놓아도 보죠. 일단 지금 뭐 한 5분 정도 지난 상황인데요. 불은 완전히 붙었다고 봐야 되고요. 자세히 보시면 아시겠지만 아래쪽까지, 아래에 그 첫 번째 킨들링이 타면서 아래로 불이 떨어져서 지금 두 번째 레이어에 있는 그 나무가 타고 있죠. 그래서 지금 제가 사용하는 나무는 옥트리입니다. 옥트리가 한국 그 도토리 나무인 것 같아요. 그래서 옥트리인데, 옥트리가 굉장히 나무가 덴시티가 있어서 이게 딱딱하기 때문에 굉장히 오래 타고 화력이 좋은 걸로 알려져 있습니다. 그래서 어, 이거 알아두시면 별거 아닌 정보긴 하지만 알고 계시면 이번 겨울에 벽난로 아주 연기 나지 않게 아주 잘 사용하실 수 있을 것 같습니다. 한번 요번에 한번 트라이 해보시면 어떠세요?